생각이 듭니다. 오늘 다양한 프로그램을 준비했는데요. 그 여러 프로그램들은 뒤에 설명드리기로 하고요. 백문이 불여일견. 첫 번째 공연 감상하시겠습니다. 우리 공연은 가만히 앉아 계시는 게 아니라 박수도 좀 쳐주시고 추임새도 하시면서 같이 즐기는 공연입니다. 그래서 여러분들이 박수도 좀 많이 쳐주시고 하면 우리 연주자들이 더 신명나서 연주를 하게 됩니다. 그러면 첫 번째 프로그램 퓨전타악 휘락 한번 감상하시겠는데요. 설명은 공연 이후에 드리도록 하겠습니다. 모두 박수와 추임새로 한번 우리 연주자들 모셔볼까요? 얼씨구! 수고 잘했습니다. 얼씨구! 네, 낙하 감상하시겠습니다.